কি, আমারে তো কুপ্রস্তাব দিছে, আমি রাজি অইছি না করি, আমার স্বামীর উপরে অত্যাচার করে। বউরে যে কুপ্রস্তাব দিছিল, প্রস্তাব দেওয়া বাদে তো আমার বউয়ে তো আমারে সবটা কইছে। এখন বউরও নিরাপত্তা নাই, আমারও নিরাপত্তা নাই। বউ রাজি অইছে না, গতিকে ও অত্যাচার আমার গেছে লর। মানে কি সামাদ করি এক মানে কি ছেলে, আমার মানে কি বিয়াত গেছলাম, আর মানে কি তে তো কার চালায় নানি, আমারে মানে কি একটা প্রস্তাব দিছে তার লগে সম্পর্ক করবার লাগি। আমি মানে মৌলভীবাজার কুলাউড়ায় চার সন্তানের মা উর্মি বেগম কুপ্রস্তাবে রাজি না হওয়ায় তার স্বামী হাসন আলীকে মারধর করে সেই কার চালক সামাদ নামক ব্যক্তি। স্ত্রী কুপ্রস্তাবে রাজি না হওয়ায় অটোচালক হাসান আলীকে মারধর করে কার চালক সামাদ নামক ব্যক্তি, সেই অভিযোগটি করে উর্মি বেগম। উর্মি বেগমের বাড়ি মৌলভীবাজার কুলাউড়া উপজেলার সদর ইউনিয়নে। উর্মি বেগমকে কুপ্রস্তাব দেওয়া সেই কার চালকের বাড়ি কর্মধা ইউনিয়নের নলডরি গ্রামে। সেই মারধরের ঘটনায় হাসন আলী এবং তার স্ত্রী উর্মি বেগম কুলাউড়া থানায় ইতিমধ্যে জিডি করেছেন সামাদ মিয়ার বিরুদ্ধে। তার মুখে তোরে মানে কি অমলা হওয়ার পরে 26 রমজান আমার স্বামীরে একবার মারছুই। মারার পরে ও চা বাগানর মাঝখানো আর মানুষ আছিল আরো তিনজন, তারা মানে কি শেষ করি দিছইন। তা মানে কি তাইনও মানে কি রুগিয়া লইয়া গেছইন, তাইনও মানে কি বাড়িও গাড়ি থাকি নামিয়া মানে কি দুইজনে কুদাকুদি হওয়ার পরে মাইনষে সমাধান করি দিলাইছইন। দেওয়ার পরে তো মানে কি আমার স্বামীর তো অতটা মনে নাই, তাইন তো গাড়ি চালাইয়া খাইন, পানো টেবু মারইন, রবিবাজার দি বেশিরভাগ যাওয়া পড়ে। এখন তো আর ও গড়া পরে এখন কিতা করছে, হাইলো আরবার গেছইন বান্নিত, যাওয়ার পরে কি বান্নি 5:30টার সময় নিয়ে 4টার সময় লগভগ তানরে খুব অন ধরিয়া চাইরজন না কয়জন মাইনষে খুব মারছইন, মারা পরে মাইনষে ছুটাই উঠাইয়া দিছইন। দেওয়ার পরে তো তে মানছে না, আরবার আইয়া মারছইন, ইয়ার পরে আরবার মারা পরে আরবার আইয়া মারছইন, তিনবার মারছইন। মারার পরে তো আমরা গেছি, আওয়ার পরে আমারে তো কইছইন না, কওয়ার পরে এখন আবার আইছইন, আমি জিকাইলাম কিতা অইছে, কয় অমলা অমলা। এখন আমরা আরো দুইজন মানুষ লইয়া তার মানে কি লাগাবাড়ি গেছি, যাওয়ার পরে কয় বিচার দিয়া আওয়ার দরকার, বিচার দিয়া আওয়ার দরকার। এখন তো বিচার দেওয়াত গেছি, যাওয়ার পরে 9টা ওইটায় গেছি, আওয়ার পর তো মানে কি মেম্বার নির বিচার দিছি, মেম্বার নিয়েও কইছইন কিতা, কইছইন মেম্বার নিয়ে, আমরা এমনে, তোমরা যদি বিচার চাও, আমি ঝটপট বিচার করি দিমু, ও বিচার মানবানি? আমরা কইলাম, কিলা বিচার মানমু? কওয়ার পরে এখন তাই বেটিও কইলো, মানে কি, অন আমরা যখন করমু, অখান সমাধান করি দিলাই। আমরা এসে অমলা সমাধান মানছি না, অমলা সমাধান মানলে আমার স্বামীর আরবার তে মৃত্যু করতে পারইন, আমরা অমলা সমাধান মানমু কিলা? এখন করার পরে তো মানে কি, আমরা না মানিয়া আওয়ার পথে আমরা তিনজন, চাইরজন গাড়িত আছলাম, আওয়ার পরে মানে কি অন ধরছইন, ও বৈরফর তল খানো যেন উষা ফুলর অন। অন তারা অমুকায় থাকি রাঙ্গিবায় থাকি যার, আর আমরা ওবায় থাকি আইরাম। আওয়ার পথে তো মানে কি আমার স্বামীর আরবার চাক্কু উক্কু দিয়া কুদাইয়া লইয়া গেছইন গিয়া। সে তার লগে আরো দুগু ফুয়া আছিল, দুইগু ফুয়ায় আমারে ধরি লইছইন।